이색적인 비주얼의 장작구이 통닭. 이게 뭐지? 바질 참나무 장작구이 먹으러 왔어요. 한때 전 국민적인 인기를 누렸던 장작구이 통닭. 담백한 맛에 이국적인 소스가 만나 제2의 전성기를 맞았다고? 살사 소스와 고수가 적양파와 만난 멕시코식 통닭부터 우리 입맛에 맞죠? 마라 흑초가 올라간 홍콩식 통닭 본색 장작구이. 다진 피클과 라임, 칠리 소스 위에 체다 치즈를 덮고 불맛을 더한 뒤 바삭한 나초 올려 활용 점정. 미국식 뉴욕 핫도그 맛. 그릇도 다 달라요 지금. 발사믹과 바질, 참나물 페스토, 각종 견과류를 올린 유럽식 장작구이까지. 확 바뀐다. 맛으로 세계 일주를 누린다는 장작구이 통닭 4종. 그중에서 최고 인기로 많은 막객들을 유럽 땅으로 초대한다는 첫 번째 맛은 향긋한 바질과 고소한 견과류, 장작구이의 훈연향이 어우러진 유럽식 장작구이. 살코기가 통째로 발골되는 부드러움. 제가 여태 먹었던 닭 중에 제일 맛있어요. 진짜 거짓말 안 하고. 먹었을 때 참나무 훈연 향이 너무 좋았고요. 껍질에 기름기가 쫙 빠져가지고 튀긴 것처럼 바삭하게 먹을 수 있어요. 바질이 되게 향긋한데 견과류의 고소한 맛도 나고 찰떡궁합이네요. 장작구이 활용 점정 찹쌀밥, 표고버섯과 마늘, 스페인의 건소시지인 초리조를 더해 이국적인 맛을 낸다는데 일단 초리조랑 표고버섯 향 때문에 되게 이국적인 향이 있고 밥에서 그 소스의 맛이 좀 더 강하고 밥 되게 찰져요. 너무 맛있어서 아들 주려고 한 마리 싸가야겠습니다. 추억에. 소중한 사람들과 함께 하고픈 맛. 친근하고도 이국적인 월드 투어 장작구이의 비법은 범상치 않은 크기의 닭다리. 이제 일반 육개와는 다르게 이제 가슴 쪽이 좀 더 얇은 친구로 보면 되고요. 다리가 좀 더 큰 품종이라고 보시면 됩니다. 매콤한 칠리 오일과 닭기름, 초리조에서 나오는 돼지 기름이 어우러지면 찹쌀밥 한 술에도 극강의 감칠맛을 느낄 수 있다고. 압력밥솥에 찹쌀과 국간장을 섞어서 넣어주고 초리조, 불린 표고버섯, 닭기름, 칠리 오일까지 한 번에 쪄주는데 80%만 익혀주고 나머지는 장작불로 익혀주는 게 맛의 포인트. 닭 안에 고소한 초리조 찰밥 4숟가락과 마늘 2알을 채워주고 칼집 낸 근막에 다리를 끼워 넣는데 넣어주고 날개를 앞으로 넘겨서 몸통에 고정해줘야 장작불에서 타지 않는단다. 그다음에 이거를 꼬리 밑에 꽂아주는 거예요. 그렇죠? 꼬챙이에 닭을 촘촘하게 꽂아주면 장작구이 준비 완료. 참나무 장작에 불을 지피는 주인장. 지글재글로 쌓아줘야 열과 연기가 틈새로 올라온다.